అమ్మా వదనాలే దుర్గా అమ్మ నీ కొందనాలమ్మ అమ్మ నీ బెదవాడ కొండలకి అమ్మయ్య కొందనాలమ్మ అమ్మ నూటెక్క మెట్టెలకి కొందనాలమ్మ అమ్మ నీ పరమబొత్తులే అమ్మ చిన్న పిల్లలమ్మ తల్లి అమ్మ నువ్వు సిరిగొత్తు వెయ్యొద్దే దొరగో 10 మంది కూడమ్మా అమ్మ నీ సేవ చెందుతుమే చాలా తప్పులే ఉండొచ్చు అమ్మ ఒప్పులే ఉండొచ్చు ఏ కన్న బిడ్డల వల్ల అమ్మ కాపాడు నా దొరగా అమ్మ ఇందులో దుస్తులే ఉంటారు అమ్మ దుర్మార్గులు ఉంటారు అమ్మ కట్టుమదులు ఉంటారు అమ్మ కంటాలు కడతారు అమ్మ కంటమైన ఉండి అమ్మ కాపాడు నా దొరగా అమ్మ మేము జొన్నాడ గ్రామములో 12 బాలలమా నీ జట్టు కట్టామా అమ్మ నీ సేవ చేసదమా పొలమేరు దాటామా పొలమేరు వేస్తామే పొలమేరు దేవతని కాశీకోనా దొరగా మేము వరుస ప్రోగ్రాలు అమ్మ మేము చేస్తున్నామే